วัสดีครับคุณผู้ชมครับขอต้อนรับทุกท่านเข้าสู่รายการคิดเป็นก้าวเป็นกับดร.จิระนะครับรายการที่ส่งเสริมให้สังคมไทยเป็นสังคมแห่งการเรียนรู้เพื่อพร้อมก้าวสู่ประชาคมอาเซียนครับวันนี้อยู่กับผมสุภวัฒน์ วรมาลีครับผู้ชมครับวันนี้รายการของเรานะครับจะพาไปชมกิจกรรมต่อเนื่องครับของการทูตภาคประชาชนนะครับซึ่งเป็นการติดต่อกับเน็ตเวิร์กของรายการของเรานะครับก็คือเยาวชนซึ่งเคยมาร่วมอบรมกับอาเซียนยูสแคมป์นะครับที่เมืองบันดุงครับไปกันที่บันดุง Institute of Tourism นะครับเป็นอย่างไรนั้นไปติดตามชมกันเลยครับในเกมฟุตบอลการไปให้ถึงคำว่าดีที่สุดต้องซ้อมและถ้าอยากไปให้สูงกว่าต้องซ้อมให้หนักกว่าคนหัวใจสู้คนหัวใจสิงห์ Two Lions One Pride สิงห์คอร์ปอเรชั่น and Chelsea Football Club คุณภาพของคนมาจากการให้โอกาสถึงวันนี้ไม่ได้พรุ่งนี้ไม่ได้มะรืนก็ต้องได้ถามตัวเองถ้าเป็นคนเก่งจะเก่งกว่านี้ได้ไหมถ้าเป็นคนดีจะดีกว่านี้ได้อีกแค่ไหนดีที่สุดคือการให้ไม่สิ้นสุดถ้าอยากมีความสุขสักหนึ่งชั่วโมงลองหลับตาท่านหนึ่งปีออกไปท่องเที่ยวและถ้าอยากมีความสุขชั่วชีวิตจงให้แก่ผู้คนถามตัวเองถ้าเป็นคนเก่งจะเก่งกว่านี้ได้ไหมถ้าเป็นคนดีจะดีกว่านี้ได้อีกแค่ไหนดีที่สุดคือการให้ไม่สิ้นสุดช่วงคิดเพื่อก้าววันนี้ผมก็มานั่งอยู่ที่เมืองบันดุงนะครับซึ่งเป็นเมืองสำคัญเมืองหนึ่งของประเทศอินโดนีเซียวันนี้เรามากันที่เรียกว่าบันดุง Institute of Tourism นะครับก็จะมาคุยได้มาคุยกับทีมของมหาวิทยาลัยถือว่าเป็นมหาวิทยาลัยที่อยู่ภายใต้กระทรวงการท่องเที่ยวของอินโดนีเซียนะครับคนที่นั่งทางขวาผมคือมิสเตอร์ริซานูริสกี yes good morning Mr. Nuriski or should I call you can call me Reza okay Reza yeah. We come here to look into the opportunity mm-hmm. of the cooperation okay. between Thailand and Indonesia in tourism. Now, perhaps you can introduce yourself a bit, what you're doing, and then, you know, what position you're in, that sort of thing, please. Okay, actually, my name is Reza Nuriski. Now I'm in charge of the partnership affairs in Bandung Institute of Tourism. And what I'm doing here, well, actually, we built the partnership between Bandung Institute of Technology and our partners, domestic and international partners. Bandung Institute of Tourism cover the tourism business or industry in Indonesia? Sure. Or partly? Or you have quite a few offices? Well, actually, Bandung Institute of Tourism, normally we are under the Ministry of Tourism. Mm-hmm. And Ministry of Tourism, it has four institutions. Mm-hmm. One of them is Bandung Institute of Technology, Bandung Institute of Tourism, mm-hmm. and this is the oldest and the first tourism institution in Indonesia. Okay, what is the inspiration of having Bandung as the Institute of Tourism? Well, because Bandung is well known since long, long time ago as the tourism destination spot. Okay. Yeah. I learned that even Thailand has a long history with Bandung. Yes. We have quite a few VIPs in the old days come and stay in Bandung. So, is Bandung a big city? Bandung is one of the biggest city in Indonesia. Uh-huh. And we are very near with our capital, Jakarta. Yes. So, Bandung is one of the busiest city in Why? Indonesia. Why is busiest?
Well, busiest because we are in Java Island, yes. especially, and we are near with our capital. Yes. And also, Bandung has well known as the fashion and tourism destination spot. Mm-hmm. And a lot of creative economics come from Bandung too. If you know that we have a lot of singers, a lot of entertainment, actors. Mm-hmm. Come from Bandung, so we are very well known as people who are creative celebrities yes. also. And I noticed the weather is very nice and cool. The weather season. Is very nice and yes. cool here. We have like 20 until 27 degrees all year long. All right. I noticed last night we came in quite late, mm-hmm. but looking at the traffic back to Jakarta, it's amazing. Yes. It is as bad as Bangkok. Sure. In many ways, like Sukhumvit Road, you've been yeah, to Bangkok. Sukhumvit, yeah. Its queue is so long, so many kilometers. I can see the lights. Why is that? Well, actually, Jakarta people, they come to Bandung every weekend. Oh. So they come to Bandung on Friday evening, and they come back to Jakarta on Sunday evening. Why they spend their weekend in Bandung? Because nice and quiet. Nice and quiet, and also they can shop in Bandung. They can have culinary in Bandung because Bandung is very well known by its culinary also. Oh, I see. So they come to Bandung to eat and shop. What about natural resources? I learned that you got a little volcano. Yes. Active. We have in the northern part of Bandung, we have an active volcano named Tangkuban Perahu. And it's one of the tourism spot in Bandung also. For what, trekking, walking along? Yeah, we can do hiking, we can do trekking, yes. but also we can park our cars in the top of the mountain because there is I a see. Road to go to I the see, top of the mountain. Another point is, because the university or institutes here, say something about it. Why is it popular? Is it popular, or you know, people are more interested in tourism industry, and you have many students, things like that. Where do students come from, please? Okay, so actually, our students are getting more and more for this institute because of working in the tourism area is very good opportunities recently. And also the tourism sectors in Indonesia are getting expanding and getting better and better. And the people want to work in the tourism sectors. And some I learned some alumni turn to be quite a big people in the, sure. in the government too. We have our alumni as the former Ministry of Tourism, the executive chefs in many hotels in the world, not only in Indonesia. And also because of the television program, you know that we have MasterChef and also the culinary programs. So that's why people want to be the chef. many of them want to be the chef. And also why we are chose by them, because we are owned by the government. So the price, the tuition fees in our school are low. So the people, they can afford to study here. Because of we got the subsidies from our minister to study here. You said just now that it's recognized worldwide as well. Yes. So by this, in the same token, that means that the people who graduate from this place can simply go overseas and work. They recognize it? Surely, because we have a lot of alumni overseas, and the international hotel chains, they already know our school institution, so no doubt for them to work overseas. It's a fantastic diversity. Yes. In many ways. What about overseas students? Do you accept overseas students coming to study here? You have many? Yes. Well, actually, we accept the international students, overseas students. But now the number are not that big. Why? Because
they don't get the subsidies from our government. Oh, I see. The government just subsidize the Indonesian citizen. So if they want to work, if they want to study here, they can. But they must pay the real cost of the tuition fees, and it costs a lot actually. Because for our Indonesian students, we get 80% subsidized. I see. They just pay 20% of the total cost tuition fee. Okay. So if they are foreigners, they need to pay normal full. Like if you know the culinary schools, France, in other countries, it costs a lot, right? It's same like them. When we say overseas students, do you have European students coming? Well, actually, we have had the European students study here. Any Thais? Rare. Any Thai students? Thai students? No. Rarely. Because we haven't had opened the opportunity for the international students. Okay. Yeah. Oh, great. Well, thanks, Mr. Nowriski. I'm gonna round up, and thanks very much for sort of helping us. My pleasure, sir. Thank you. ท่านผู้ชมครับจริงๆแล้วเรามามองถึงโอกาสด้วยว่านักเรียนไทยนะฮะถ้าอยากจะมาเรียนที่นี่น่าจะมีทุนสักนิดหน่อยผมว่าน่าจะดีแต่ว่าผมมามองในรูปแบบของว่าถ้าเปรียบเทียบเป็นเขาใหญ่แล้วก็ต้องดูแลของเราให้ละเอียดนิดนึงแต่ที่นี่เนื่องจากว่าเป็นเมืองเก่าแล้วก็มีมานานแล้วมีมาพร้อมจาการ์ตานะฮะอายุเขาฉะนั้นมันเป็นเรื่องธรรมชาติอีกประการหนึ่งภูเขาเขาสูงสูงที่นี่นะครับอากาศจึงเย็นกว่าเพราะนั้นคนถึงมาเที่ยวกันเหมือนเขาใหญ่ไม่ผิดยังไงอย่างนั้นแต่เนื่องจากว่ากฎเกณฑ์เนี่ยมันไม่เหมือนกันเพราะฉะนั้นของเรานี่คงจะอีกนานก็จะเป็นอย่างนั้นแต่ว่าในแนวคิดของการท่องเที่ยวแล้วถ้าใครมาอินโดนีเซียไม่ได้มาบันดุงผมคิดว่าจะขาดอะไรไปสักหน่อยนะครับสำหรับวันนี้ก็คงจะหมดเวลาเพียงเท่านี้ขอบคุณมากครับสวัสดีครับคุณภาพของคนมาจากการให้โอกาสถึงวันนี้ไม่ได้พรุ่งนี้ไม่ได้มะรืนก็ต้องได้ถามตัวเองถ้าเป็นคนเก่งจะเก่งกว่านี้ได้ไหมถ้าเป็นคนดีจะดีกว่านี้ได้อีกแค่ไหนดีที่สุดคือการให้ไม่สิ้นสุดถ้าอยากมีความสุขสักหนึ่งชั่วโมงลองหลับตาท่านหนึ่งปีออกไปท่องเที่ยวและถ้าอยากมีความสุขชั่วชีวิตจงให้แก่ผู้คนถามตัวเองถ้าเป็นคนเก่งจะเก่งกว่านี้ได้ไหมถ้าเป็นคนดีจะดีกว่านี้ได้อีกแค่ไหนดีที่สุดคือการให้ไม่สิ้นสุดเข้าสู่ช่วงเป็นแนวทางครับเช่นเคยครับอยู่กับอาจารย์ดร.จิระคงระดาลมครับสวัสดีครับอาจารย์ครับต่อเนื่องจากสัปดาห์ที่แล้วครับอาจารย์ครับเราพาผู้ชมนะครับไปที่อินโดนีเซียกันนะครับอีกเมืองนึงครับซึ่งอาจารย์ได้ไปเยี่ยมมานะครับแล้วแถมได้ไปเจอศิษย์เก่าของอาเซียนยูธแคมป์ของเราด้วยนะครับอย่างนี้ฮะไหนๆไปดูทำงานเรื่องกีฬาแล้วใช่ไหมผมก็ใช้นโยบายกระเด้งครับนะเลยวางแผนต่อไปที่จาการ์ตากับบันดุงครับคือบันดุงเนี่ยท่านผู้ฟังท่านผู้ชมอาจจะเคยได้ยินเมืองนี้เพราะว่า1955ครับสมัยสุการโน่นะซึ่งก็เป็นผู้นำซึ่งเป็นที่ยอมรับของประเทศเพราะเขาเป็นคนนำประเทศหลุดจากจักรวรรดินิยมของอินโดนีเซียแล้วก็เขาก็มีความ
ภูมิใจอ่ะคล้ายๆเป็นคุณบิ๊กเคยได้ยินคำว่าชาตินิยมอ๋อครับผมชาตินิยมเพราะตอนนั้นเนี่ยมันจะสู้กันระหว่างรัสเซียสหภาพยูเนียนกับทางด้านอเมริกาครับเขาก็เลยจัดเขาเรียกภาษาอังกฤษเรียกว่า non ally country ครับประมาณ28ประเทศครับมีคิวบามีอินโดนีเซียอะไรเงี้ยนะฮะ195แล้วเผอิญมันดังมากเพราะมันทำให้ประเทศที่ด้อยพัฒนาเนี่ยกลายเป็นประเทศซึ่งไม่ต้องเป็นพึ่งประเทศอื่นครับนะฮะซึ่งเดี๋ยวถ้ามีเวลาผมจะมาเล่าให้ฟังว่าไอ้ค่านิยมแบบเนี้ยโจโกวีประธานาธิบดีคนปัจจุบันเนี่ยครับซึ่งเขาไม่ได้เป็นทหารก็ไม่ได้เป็นนักธุรกิจเนี่ยเขาก็ดำเนินนโยบายพึ่งตัวเองแบบอันนี้บันดุงสำคัญที่สุดก็คือมันกระเด้งมาจากการที่คุณบิ๊กคงจำได้คุณออร่าราครับอ๋อศิษย์เก่าของเรานะครับอาจารย์วันนั้นแกมาทำอาเซียนบวก3ครับนะซึ่งบิ๊กอยู่ด้วยแล้วก็เราก็สังเกตแกว่าแกเป็นนักเรียนอินโดแต่ก่อนเราคิดว่านักเรียนอินโดเนี่ยก็ภาษาอังกฤษคงไม่ดีอะไรเงี้ยนะปรากฏว่าแต่ปรากฏว่าแกเรียนที่บันดุง Institute of Tourism ครับคล้ายๆกับเป็นมหาวิทยาลัยอ่ะแต่เป็นมหาวิทยาลัยเฉพาะทางครับด้านการท่องเที่ยวซึ่งแต่ก่อนเนี่ยเมืองไทยก็เคยมีแบบนี้ที่บางแสนครับแต่ตอนหลังเนี่ยก็ไปอยู่ที่จุฬาธรรมศาสตร์เกษตรนะฮะของบันดุงเนี่ยเขามีนักเรียนแค่ 5,000 คนครับแล้วก็เป็นสถาบันแรกที่เน้นปริญญาโทปริญญาตรีแล้วก็อาชีวะครับเพราะการท่องเที่ยวเนี่ยเขาต้องฝึกนะฮะทุกระดับคุณออร่าราแกก็เลยไปเจรจาให้เราเนี่ยไปเยี่ยมรองผู้อำนวยการซึ่งวันนั้นเนี่ยท่านก็ต้อนรับเราแล้วคุณบิ๊กทราบมาฮะว่ามูลนิธิเนี่ยได้เจรจากับเขาว่าเราจะทำ MOU โอ้ทำความตกลงร่วมกันเลยนะครับเพื่อจะเชื่อมความสัมพันธ์กันทางด้านการท่องเที่ยวครับซึ่งท่านรองผู้อำนวยการแล้วก็เจ้าหน้าที่เขาข้าราชการอาจารย์เขาเนี่ยเขามาร่วมการประชุมตั้ง 7-8 คนนะก็สรุปว่ามี3เรื่องใหญ่ๆอะไรบ้างครับอาจารย์อันแรกก็คือจะมีการแลกเปลี่ยนนักเรียนนะคุณบิ๊กลองคิดดูอีกหน่อยนักเรียนอินโดที่สนใจการท่องเที่ยวก็มาเรียนที่จุฬาธรรมศาสตร์สัก3เดือนอะไรเงี้ยนะฮะหรือมาที่มออก็ได้นะฮะเสร็จแล้วนักเรียนไทยก็จะไปเรียนที่บันดุงด้วยเพราะว่าที่นั่นเนี่ยเขาใช้ภาษาอังกฤษด้วยมันก็เป็นการเชื่อมโยงกันทางอาเซียนใช่ไหมเสร็จแล้วก็จะมีแลกเปลี่ยนอาจารย์อย่างผมเนี่ยคิดว่าในอนาคตข้างหน้าผมก็จะแอบไปสอนวิชาที่อินโดนีเซียเลยทรัพยากรมนุษย์วิชาภาวะผู้นำวิชาเกี่ยวกับเรื่องทางด้านเศรษฐศาสตร์เขาก็อาจจะส่งอาจารย์มาฝึกของเราที่เมืองไทยนะฮะและเสร็จแล้วเราก็จะทำวิจัยร่วมกันครับนะฮะเช่นวันนี้คุณบิ๊กก็คงทราบเราทำเรื่องท่องเที่ยวชุมชนเนี่ยหรือแม้ทั้งตอนนี้กำลังมาแรงท่องเที่ยวการเกษตรอย่างเงี้ยนะฮะหรือท่องเที่ยวเชิงวัฒนธรรมอย่างเช่นที่เขาเอาฮินดูกับบาหลีมารวมกันอะไรอย่างเงี้ยนะฮะซึ่งบิ๊กก็ไปบ่อยๆเคยไปแล้วครับเสร็จแล้วเราก็จะจัดสัมมนาระดับอินเตอร์เนชั่นแนลโดยเฉพาะในเรื่องของสปอร์ตทัวริสม์ครับร่วมกันนะฮะเพราะนั้นในวันนั้นเนี่ยผมก็กำลังจะล่างTOR ให้ท่านรองผู้อำนวยการเสนอไปที่ท่านผู้อำนวยการเพราะฉะนั้นถ้าเราทำสัญญาเสร็จเนี่ยบิ๊กผมก็คล้ายๆเป็นคนสร้างแพลตฟอร์มครับใช่ไหมฮะแนวทางเลยนะครับให้คนจะจุฬาธรรมศาสตร์เกษตรถ้าสนใจจะมาร่วมกับเราเนี่ยเราก็จะเป็นตัวประสานนะฮะเพราะนั้นเรื่องการท่องเที่ยวเนี่ยมันก็อย่างที่คุณบิ๊กเคยเห็นเนี่ยแทนที่เราจะจัดยุทธแคมป์แล้วก็เลิกกันไปใช่ไหมครับมันต้องมีความต่อเนื่องคุณออโรราเนี่ยแกอยู่ใน Facebook มาตั้งเกือบ 5-6 เดือนแล้วครับแล้วเป็นคนที่ใช้ภาษาอังกฤษได้ดีนะครับผมนึกบอกไงวันนี้ถ้า Facebook ของเรายังใช้ภาษาไทยอยู่เนี่ยบางทีมันก็ได้แต่ลูกค้าในประเทศไทยคือตัวผมเองเนี่ยคุณบิ๊กผมเชื่อในระบบก็เรียกว่าเน็ตเวิร์กกิ้งครับแล้วก็ต่อเนื่องครับจนกระทั่งมีทฤษฎี3ต่อเนื่องและต่อเนื่องใช่มั้ยพอผมรู้ว่าผมต้องไปเมดานเหมือนก็จะกระเด้งไปที่บันดุงด้วยแกก็จัดการอะไรให้หมดเลยนะฮะอันนี้ก็คือแล้วระหว่างที่เราไปอยู่ที่นั่นเนี่ยเน็ตเวิร์คของอาเซียนบวก3เนี่ยเขาก็รู้กันนะใช่มั้ยฮะว่าคุณออร่าเนี่ยเป็นตัวแทนของอาเซียนบวก3เป็นจัดการให้เราซึ่งเราก็จะกระเด้งไปที่
ประเทศอื่นด้วยโดยเฉพาะถ้าคุณบิ๊กว่างก็จะเชิญไปที่เขมรด้วยเพราะเขมรเราก็มีลูกศิษย์เหล่านี้เรามีทุกประเทศคือข้อดีของบันดุงก่อนจะไปพูดถึงโครงการที่เราจะร่วมกับออโรราก็คือบันดุงเนี่ยรัชกาลที่5เนี่ยเสด็จไปประพาสที่นั่นเนี่ย3ครั้งนะแล้วก็อากาศที่นั่นเนี่ยคือเวลาคนไทยไปซื้อบ้านที่เขาใหญ่ครับผมคิดว่าวันนี้รายการเนี่ยก็บอกว่าบันดุงอากาศผมตื่นมาตอนเช้าวิ่งเนี่ยบิ๊กผมต้องใส่เสื้อหนาวเลยนะอย่างนั้นเลยครับอากาศก็ดีมากฮะแล้วก็สูงกว่าระดับน้ำทะเลนี่เยอะเป็นเมืองที่มีธรรมชาติที่สวยมากครับนะแล้วก็เราก็จะจัดแพ็กเกจทัวร์ที่จะไปตามรอยที่พุทธเจ้าหลวงเนี่ยครับทำทั้ง3ครั้งเอิญผมกลับมาเจอท่านทูตพาสกรเนี่ยท่านก็ยังเล่าให้ฟังว่าถ้าเราสามารถทำไอ้แหล่งการที่5เสด็จไปเยี่ยมเนี่ยมันก็คล้ายกับที่บิ๊กเคยไปดูที่นอร์เวย์ครับใช่ครับไปชมนั้นไอ้ของแบบเนี้ยมันก็เป็นเรื่องอะไรที่ผมคิดว่ามันถ้ามันไม่ได้ไปที่บันดุงแล้วไม่มีคุณออร่ามาอีกคนหนึ่งมันก็จะได้แต่ไอ้ภาพของแหล่งท่องเที่ยวแต่ไม่ได้รู้ว่ามันมีความสัมพันธ์กับยิ่งกว่านั้นเนี่ยสำคัญมากเลยตอนที่เปลี่ยนการปกครองเนี่ยก็คุณปู่ของอาจารย์สุขุมพันธ์เนี่ยก็ไปลี้ภัยอยู่ที่นั่นด้วยลี้ภัยการเมืองไปอยู่ที่บันดุงเลยครับเพราะนั้นความสัมพันธ์ของบันดุงกับประเทศไทยก็คงมีหลายเรื่องนะก็เลยอยากวันนี้ถ้าท่านทั้งหลายได้ดูรายการนี้แล้วผมเชื่อว่ามันก็เหมือนกันกระตุ้นการท่องเที่ยวเหมือนกันนะครับใช่ไหมใช่เลยครับโดยตรงเลยครับอาจจะแวะไปถ้าแต่ก่อนคนไทยก็จะไปจาการ์ตาจะไปบัตตาเวียจะไปบาหลีครับตอนนี้ถ้ามีโอกาสเนี่ยผมคิดว่าไปที่บันดุงด้วยก็จะเป็นประโยชน์ทราบว่าแนวคิดนี้เป็นจุดเริ่มต้นมาจากท่านรองพรมโชติเลยใช่ไหมอาจารย์ครับเรื่องเกี่ยวกับศิษย์เก่าคือท่านพรมโชติท่านชอบตรงที่ว่าหลังจากจบไปแล้วเนี่ยครับมันยังมีความเชื่อมโยงกันทางด้านโซเชียลมีเดียครับบิ๊กก็อยู่ในนี้ด้วยครับติดตามตลอดนะครับ Facebook แล้วก็ท่านก็เรียกคุณออร่าเนี่ยเป็นนักเรียนเก่าครับหรือเรียกว่าอลัมไนนะฮะผมก็รู้สึกเหมือนเป็นอาจารย์ใหญ่อะนะฮะแล้วจริงฮะคุณบิ๊กคุณออร่าแกจัดให้หมดอะรถบัสโอ้ประสานงานครับแล้วก็มันทำให้การทำงานเนี่ยมันเหมือนกับมันอยู่ในประเทศเดียวกันนะครับนะฮะอันนี้คืออันหนึ่งที่ผมรู้สึกว่ามันมีความรู้สึกปลื้มที่แล้วก็ยิ่งคุณบิ๊กได้อยู่ในบรรยากาศของอาเซียนบวก3ด้วยก็เลยคิดว่าการเชื่อมโยงกันต่อไปเนี่ยมันก็คงจะเกิดขึ้นผมมีความสุขมากเพราะว่าที่อินโดเนี่ยผมไป4วัน3เมืองนะฮะซึ่งในโอกาสต่อไปก็จะเล่าให้ฟังเรื่องโครงการที่เราไปหาลือกับท่านทูตครับแหมเห็นภาพชัดเจนเลยนะครับอาจารย์ขอบพระคุณมากๆครับผู้ชมครับอย่างที่เรียนไปแล้วตั้งแต่ต้นรายการนะครับว่านี่คือการขยายขอบเขตครับของการทูตภาคประชาชนนะครับซึ่งติดตามได้นะครับในครั้งต่อๆไปนะครับว่าจะมีรีพอร์ตนะครับด้านการท่องเที่ยวนะครับจากเยาวชนในอาเซียนเอไลมาให้ติดตามชมบ้างนะครับวันนี้เวลาของรายการหมดแล้วครับผมอาจารย์จิระพร้อมทั้งทีมงานทุกท่านลาคุณผู้ชมไปก่อนครับสวัสดีครับ